힘들어. 여우리가 해. 빠샹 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 빠샹. 여기서 문제. 이건 몇 분째 타고 있을까요? 여우라 대답. 비 오면 집에 가야 돼. 야, 대답한 거지? 비 오면 집에 가기다. 비 오면 집에 가기다. 그렇게 웃으면 비 오면 집에 가기다. 진짜다. 대답. 비 오면 집에 가기야? 네. 가자. 놀자. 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 어쩌봐. 놀자. 나는 더 높이 놀자. 우와. 우와. 날아라. 날아라. 진짜야. 비가 왜 온다고 했는데. 비가 온다고 했는데. 깜짝아. 어머 어머 어머. 가위바위보. 손 안 내밀고? 가위바위보. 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 졌네. 여기서 문제. 지금은 몇 분째 그네를 타고 있는 걸까요? 젠장. 비 안 와? 바람이 불어오는 곳 그곳으로 가네. 그대의 머릿결 같은 나무 아래로 흔들리는 창가에 기대어 너에게 편지를 쓴다. 꿈에 보았던 길, 그 길에 서 있네. 으쌰, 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 으쌰. 야,
영차 영차. 끝났어? 응? 아니야. 두비두바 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 두비두바. 아, 이쪽은 주방이 보이는구나. 여울아, 새가 낮게 날아. 비가 온다는 얘기야. 잠자리가 낮게 날아. 비가 온다는 얘기야. 이제 한 바퀴 마저 돌고 가자. 오, 스모고고. 땡큐. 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 몰라. 최고!